แล่นหนีเด็กน้อยจ้ะพี่น้อง เด็กน้อยเห็นกล้องแล้วฮ้องใส่ มีแต่อยากให้เฮาอั่นถ่าย มันถ่ายบ่ได้ โอ้ย ย่างไกลเด้อพี่น้อง ย่างไกลบ่ได้ มันต้องเหยาะย่างรอบเกาะนี่เลยเด้อจ้ะ ถ้าได้จักรยานนี่สุดยอดเลย แต่ว่าป้าบ่มีจักรยาน เพราะป้าปั่นบ่เป็น ย้านล้มอะจ้ะ บ่เคยปั่นเลยมันถอกไป ไปอีกหาดหนึ่งดีกว่า หาดนี่มีเด็กน้อยจ้ะ บ่ไหว บ่ไหว มีเด็กน้อย อ้าว พู้น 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 เอาละ ต้องปิดกล้องแล้วจ้ะ เดี๋ยวเด็กน้อยมันเข้ามา มันแล่นลัดกล้องเลยเด้อจ้ะ เพิ่นสนุกเพิ่นนั่นแหม เด็กน้อยเพิ่นสนุกเพิ่น เพิ่นเห็นกล้องเพิ่นแล่นใส่ เฮาแฮ่งบ่อยากให้โดนจักนิดเดียว เขายังแล่นใส่อีก เออ นุ่งแพมเพิร์ส เฮ็ดเอาเปาะอยู่ผู้หญิงอะ เออ เท่หัวหาย อ่ะ เข้าป่า เอากล้องเหวี่ยงเข้าป่า ต้องหันหลังให้ กล้องลงต่ำ ปรับหน้ากล้องลงให้ต่ำสุด สุดเนี่ย หม่องนี้มันเป็นหาดทรายจ้ะพี่น้อง เป็นหาดทรายแล้วบัดนี้ คนมาเล่นน้ำได้อะจ้ะ นี่ ต้องหันหลังให้เด็กน้อย ว่าซั่นบ่ได้เลยจ้ะ ไม่ได้ดอก แล่นเข้ากล้องทันทีเลย เด็กเล็กเด็กน้อยจ้ะ สวยอะพี่น้อง นี่คือบรรยากาศตอน 2 ทุ่มครึ่งนะคะ ไปต่อจ้ะพี่น้อง ไปอีกหาดหนึ่งเลยสิกลับบ้านแล้วจ้ะ ป่าเห็ดสองฝั่งทาง แต่บ่มีเห็ดจักดอกพี่น้องจ๋า ดอกนี่สวยอะ